హరి జయ రాధా మాధవ జయ కుంజ విహారి హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభు. హరే కృష్ణ మాతాజీ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. నారాయణ నమస్కృతి చెప్పిస్తాను మాతాజీ. నారాయణ సలదేవి మాతాజీ చెప్పించు. చెప్పేది బాబుజీ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికి. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే. హరే రామ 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 హరే హరే. శ్రీ శ్రీ రాధా గోవింద की जय. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ, ధన్యవాద ప్రణామం. హరే కృష్ణ ప్రణామం. హరే కృష్ణ ప్రణామం. ఓకే, శ్రీమద్ భాగవతం 3వ స్కందం 15వ అధ్యాయం 38వ శ్లోక. తం త్వాగతం ప్రతిహృత్యౌపైకం స్వపుంభేస్ తే అచక్షతాక్ష విషయం స్వసమాధి భాగ్యం. హంస శ్రియోర్వ్యజనయో శివవాయులోల శుభ్రాతపత్ర శశికేసరసి శిఖరాం భుం. తం, ఓకే నేను చదివేస్తాను అనుకుంటా. మీరు అంతా చదివిండారు అనుకుంటా కదా. నేను ఒకసారి నేనే చదివేస్తాను. తం అతనిని, తు కాని, ఆగతం నడిచి వచ్చకుండా, ప్రతిహృత పట్టిన, ఔపాయికం వెంట నుండు సామగ్రి ఉపకరణములు, స్వపుంభి తన అనుయాయులచే, తే సనకాది ఋషులు, ఆచక్షత గాంచి, అక్ష విషయం ఇప్పుడు దృగ్విషయము, స్వసమాధి భాగ్యం కేవలం సమాధి యందు దర్శనీయుడు, అంశశ్రియ తెల్లని అంశల వలె సుందరము, వ్యజనయో చామరములు, శివవాయు అనుకూలము పవనము, లోలత్ కదులుచు, శుభ్ర అతపత్ర తెల్లని ఛత్రము, శశి చంద్రుడు, కేసర ముత్యములు, శిఖర బిందువులు, అంబుం జలము. గతమున కేవలము తమ హృదయమనందే సమాధి స్థితి యందు గోచరించిన విష్ణు భగవానుడు ఇప్పుడు సాక్షాత్తుగా ఎదుటనే ప్రత్యక్షమగుటను సనకాది మునులు గాంచిరి. ఛత్రము చామరాదులను పట్టిన అనుయాయులను గూడి ఆ దేవదేవుడు నడిచి వచ్చి కూర్చుండా చామరపు తెల్లని కేశములు తెల్లని అంశల వలె మృదువుగా కదులుచుండెను. వాటి నుండి వచ్చేడి అనుకూల పవనముచే ఛత్రముపై నున్న ముత్యాల హారముల సైతము కదలుచుండెను. అవి తెల్లని పూర్ణచంద్రుని నుండి జాలువారు అమృత బిందువులో లేదా తీవ్ర గాలిచే కలిగేడి మంచుయే అన్నట్లుగా నుండెను. గతమున చెప్పండి. గతమున కేవలము తమ హృదయమందే సమాధి స్థితి యందు గోచరించిన విష్ణు భగవానుడు సాక్షాత్తుగా ఎదుటనే ప్రత్యక్షమగుటను
ఎదుటనే ప్రత్యక్షమగును. సనకాది మునులు గాంచిరి. సనకాది మునులు గాంచిరి. ఛత్రము ఛత్రము చామరాదులను చామరాదులను పట్టిన అనుయాయులను పట్టిన అనుయాయులను కూడి ఆ దేవదేవుడు ఆ దేవదేవుడు నడచి వచ్చుచుండ నడచి వచ్చుచుండ తామరపు తెల్లని కేశములు తామరపు తెల్లని కేశములు తెల్లని అంశల వలె తెల్లని అంశముల వలె మృదువుగా కదలుచుండెను. మృదువుగా కదులుచుండెను. వాటి నుండి వచ్చేడి అనుకూల పవనంచే వాటి నుండి వచ్చే పవనముచే ఛత్రముపైనున్న ముత్యాల హారములు ఛత్రముపైనున్న కదలుచుండెను. సైతము కదులుచుండెను. అవి తెల్లని పూర్ణ చంద్రుని నుండి అవి తెల్లని జాలువారు అమృత బిందువుల లేదా జాలువారు బిందువులో లేదా తీవ్ర గాలిచే కలిగేడి గాలిచే కలిగేడి మంచియు అన్నట్లుగా ఉండేది. మంచియో అన్నట్లుగా ఉండెను. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణ పృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. సో ఇప్పుడు సనక మునులు సనక సనాతన సనందన సనత్ కుమారులు వాళ్ళు భగవంతుడిని సాక్షాత్తుగా ఎదుటనే చూశారు. సో వాళ్ళు హృదయమునందు మొదటే భగవంతుడిని చూశారు అంటే యోగులు మునులు వాళ్ళ యోగాభ్యాసంలో లక్ష్యము భగవంతుడిని చూసేది. ఫస్ట్గా నిరాకార బ్రహ్మం సాక్షాత్కారం అవుతుంది. తర్వాత పరమాత్మ సాక్షాత్కారం, పరమాత్మ అనుభూతి పొందుతారు. సో పరమాత్మ అనుభూతి అంటే పరమాత్మ శ్రీకృష్ణుడు స్వాంశం విస్తరణ. సో వాళ్ళు చూశారు కానీ వాళ్ళు సో వాళ్ళు అవుతే ఇప్పుడు సాక్షాత్గా అదే భగవంతుడు పూర్ణ పురుషోత్తముడుగా భగవాన్ లక్ష్యంలో వాళ్ళు కనిపిస్తున్నారు. బ్రహ్మేతి వదంతి తత్తత్వ విదాతత్వం యజ్ఞానం అద్వయం బ్రహ్మేతి పరమాత్మేతి భగవానితి శబ్దతి. సో పరమ సత్యంని అవగాహన చేసుకునేది మొదటగా బ్రహ్మ, తర్వాత పరమాత్మ, అంత్యమున భగవాన్. సో ఇప్పుడు వాళ్ళు వాళ్ళ ధ్యానం నుండి వాళ్ళ తపస్య వాళ్ళ సాధన నుండి భగవంతుడు చూసి వెనకాలి పరమాత్మ రూపంలో చూశారు వాళ్ళు. అయితే ఇప్పుడు వాళ్ళు ఇంకా ఎక్కువగా చెప్తారు, వాళ్ళు బ్రహ్మవాదులుగా ఉన్నారు. చాలా ఎక్కువగా వాళ్ళు భగవంతుడు దీంట్లో మనం ఆ ఒక్క అనుభూతిలోనే వాళ్ళు ఆనందంతో ఉన్నారు. బ్రహ్మభూత ప్రసన్నాత్మ న శోచతి న కాంక్షతి. బ్రహ్మభూత స్థితి అంటే యాక్చువల్లీ అక్కడ ప్రసన్నాత్మ అంటే అన్ని సమయంలో వాళ్ళు ఆనందంతో ఉంటారు. సో మనం ఇప్పుడు ఆ స్థితిలో లేదు. మనం ఒక టైం ఆనందం ఉంటుంది, ఒక టైం మనకి దుఃఖం ఉంటుంది, ఒక టైం. సో అది మన భౌతిక స్థితి. అయితే బ్రహ్మభూత స్థితి అంటే బ్రహ్మభూత ప్రసన్నాత్మ నా శోచతి నా కాంక్షతి. నా శోచతి అంటే ఏది కూడా శోకం లేదు, నా కాంక్షతి ఏది కూడా కోరిక లేదు. సో నా శోచతి నాకు నో లామెంటేషన్, నో యాంకరింగ్. అటు సర్వేషు భూతేషు అన్ని జీవులు సమదృష్టి మనం చెప్తాము. ఈక్వాలిటీ, అందరినీ ఒకటలాగే చూడాలి, ఒకలాగే వ్యవహరించాలి. కరెక్ట్. అదే ఇది ఆర్టిఫిషియల్గా ఇది కాదు. కేవలం మనము పెద్ద భాషణాలు ఇస్తున్నాం, పెద్ద మేము ప్రవచనాలు ఇస్తున్నాం, అది కాదు.
సో మనం బ్రహ్మబభువ స్థితిలో నిలుచుకుంటే అప్పుడు మనకి సమదృష్టి, పండిత సమదర్శిన. గీతలో ఇంకొక చోట భగవంతుడు చెప్పేది, ఒక ఏనుగా, ఒక కుక్క, ఒక బ్రాహ్మణ, ప్రతి ఒక్కరూ ఒక పండితుడికి ఒకలాగే వాళ్ళకి కనిపిస్తుంది. సో ఇది కనిపించాలి అంటే వాళ్ళు బ్రహ్మబుద్ధ స్థితికి వాళ్ళు వచ్చారు అని అర్థం. మనము ఆ స్థితిలో లేదు, అవుతుంది కూడా సాధన భక్తి మేము చేస్తున్నాము, ప్రయత్నించాలి. లేదు నేను ఇప్పుడు అడ్వాన్స్ లేదు, నేను దానికోసం నాకు ఇవంతా ఉంటుంది, నాకు కొంచెం గౌరవం కావాలి, నాకు లేకుంటే ఒక ద్వేషం ఒక్కొక్క టైం అట్లా ఉండొచ్చు, లేకపోతే కోపం నా నుండి రావచ్చు. ఇది ఉంది మనకి భౌతిక స్థితిలో. అయితే కూడా మన ఒక సాధన ప్రాక్టీస్లో కూడా మనము మన ఒక అటెంప్ట్ కూడా ప్రయత్నం కూడా చేయాలి. అయితే ఆటోమేటిక్గా మనం బ్రహ్మబుద్ధ స్థితికి వస్తే ఏమి కూడా ఏమి అదంతా ఇది ఏమి కాదు. సో అవి ఆ స్థితిలో ఇప్పుడు ఆల్రెడీ ఉన్నారు ఎవరు, సనకాది ఋషులు. బ్రహ్మభూత ప్రసన్నాత్మ నా శోచతి నా కాంక్షతి సమా సర్వేషు భూతేషు. అందరూ ఒకటే. సో మళ్ళీ ఇప్పుడు వీళ్ళు ఇలా వాళ్ళకి శాపం చేశారు, లేదు, వాళ్ళు వైరత్వం నుండి ఏమి వాళ్ళు సనకాది ఋషులు శాపం చేసిందో అని కాదు. అది వాళ్ళు భగవంతుల సంకల్పం నుండి, భగవంతుడు దీని నుండి వాళ్ళ ఇన్ఫ్లుయెన్స్, భగవంతుడు యోగమాయ అది పని చేస్తాం. మనమంతా మాయాలో పని చేస్తున్నాం 3 గుణాలతో. ఈ భక్తులు, శుద్ధ భక్తుల వ్యవహారాలు ఏం జరుగుతానో భగవంతుడు యోగమాయ శక్తి నుండి. సో దాని నుండి వాళ్ళు ఆ విధంగా కొంత మిస్అండర్స్టాండింగో లేకుంటే ఈ విధంగా వాళ్ళకి మీరు మీరు వైకుంఠంలో ఉన్నారు, మీరు ఈ విధంగా వివరిస్తున్నారు కదా, ఇది వైకుంఠ కాదు, ఇది వైకుంఠం కాదు వైకుంఠం అయితే మీరు ఇక్కడ అర్హులు కాదు, సో మీరు భౌతిక బ్రహ్మాండాలకు వెళ్ళండి అని వాళ్ళకి ఒక కర్స్ ఒక ఇది చేశారు. సో లేకుంటే వాళ్ళు బ్రహ్మభూత స్థితిలో వాళ్ళు ఉన్నారు. బ్రహ్మభూత స్థితిలో బ్రహ్మన్ అనుభూతి కనుక పరమాత్మ అనుభూతిలో కూడా వాళ్ళు ఏమిది ధ్యానావస్థిత తద్గతేన మనస పశ్యంతియం యోగినః. యోగి అంటే యోగాభ్యాసం ఎవరైనా చేస్తున్నారు అంటే కేవలం ఏదో నేను ఒక వెలుగు చూసేసి కేవలం ఇంకేదో నేను ఒక శూన్యం పైన చేస్తున్నా, అది కాదు యోగం. యోగాభ్యాసం అంటే హృదయంలో ఉండే పరమాత్మని చూడాలి. యమ నియమ ఆసన ప్రాణాయామ ధ్యాన ధారణ సమాధి స్థితిలో భగవంతుడు విస్తరణ పరమాత్ముడు కనుపుతాడు. సో అది పర్ఫెక్షన్. సో వీళ్ళు చెప్తున్నారు, కుమారులు చూసిండ్రి వెనక అటు ఇటు ఒక్కొక్క టైం వాళ్ళకి భగవంతుడు ఈ దర్శనం దొరుకుతుండే. అయితే కూడా వాళ్ళు బ్రహ్మస్థితిలోనే కొంత ఎక్కువగా ఆకర్షితులై అంతే చాలు, అంతే దీంట్లో వాళ్ళు తన్మయంగా ఉంటున్నారు. అయితే ఇప్పుడు ఆ భగవంతుడు సాక్షాత్తుగా కనిపిస్తున్నారు. సో ఇది ప్రభుపాద చాలా బాగా చెప్తారు. వాట్ వన్ ఈజ్ ఆస్పైరింగ్ లైఫ్ ఆఫ్టర్ లైఫ్ టు సీ. సో నారద ముని కూడా వాళ్ళు ధ్యానంలో కూర్చున్నప్పుడు వాళ్ళు ఆ భక్తి వేదాంతాలు వాళ్ళ మార్గదర్శనంలో వాళ్ళు కూడా చిన్న కుమార అయితే వాళ్ళు ఎంత పెద్దగా మారుతారంటే, చిన్న కుమారుడు అయితే వాళ్ళకి ఏమి ఈ ఆటలు, క్రీడలు, గేమ్స్ పైన ఏమీ ఇంట్రెస్ట్ లేవు. సో మనకి ఇప్పుడు చూస్తాం ఒక టైం పెద్దవాళ్ళు కూడా కొంత మొబైల్లో పెట్టుకొని మొబైల్ గేమ్స్, కంప్యూటర్ గేమ్స్, లేకుంటే ఇంకేదైనా ఒకటి బ్యాడ్మింటన్, ఇంకొకటి. ఇది అంత ఈజీ కాదు. ఇది ఒకటి సహజమైన ఒక టెండెన్సీ. ఇది క్రీడలు ఇవి లేవు అని కాదు. ఇక్కడ భౌతిక ఆధ్యాత్మిక జగత్లో కృష్ణుడితో పాటు అంత గోప బాలులు వాళ్ళు ఆల్వేస్ వాళ్ళు క్రీడల్లోనే ఉన్నారు. అయితే దానికి వాళ్ళ అర్హులు వాళ్ళు కృష్ణుడితో చేసేదానికి. ఇత్తం భూత సతాం బ్రహ్మసుఖానుభూత్య దాస్యం గతానాం పరదైవతే సాఖ్యం విజహ్రు కృత పుణ్య పుంజ. సో ఎంత పుణ్యం చేసిండొచ్చు వీళ్ళు, ఎంత భక్త పుణ్యం అంటే సామాన్య పుణ్యాలు కాదు, సామాన్య పుణ్య పాపాలు, భౌతిక పుణ్య పాపాలు కాదు, భక్తి కార్యాలు ఎంత వాళ్ళు చేసి వాళ్ళు ఆ భక్తి కార్యకలాపాల నుండి భగవంతుడిని సంతృప్తి చేశారు. సో వాళ్ళకి ఆ ఒక స్థానం కృష్ణుడితో పాటు వాళ్ళు ఈక్వల్ గా వాళ్ళు క్రీడలో ఉన్నారు, గోప బాగా. సో ఎనీవే అది ఉంది, అది భౌతిక ఆధ్యాత్మిక జగత్. అదే భౌతిక జగత్లో ఈ క్రీడలంతా ఇది వ్యర్థం, సమయం వ్యర్థం, ఇది అంతే ఇంకేమి లేదు ఈ వినోదం. సో ఎవరో నేను వినింది ఒకటి, ఎవరో ఒక పోయెట్ చెప్పింది ఈ క్రికెట్ గురించి. వాళ్ళు చెప్పింది పెద్ద ఒక రైటర్, ఇంగ్లీష్ రైటర్ జీబీ షా వాళ్ళు చెప్తారు, ఇది క్రీడ. వాళ్ళు చెప్పింది 100 సంవత్సరాల వెనకాలి. అప్పుడు చాలా మంది ఇది ఆడుతూ ఉండలే క్రీడలో. ఇది
ఇప్పుడు అంతా దేశాలే దీంట్లో మగ్నమైపోయారు. వాళ్ళు చెప్పింది ఒక 100 సంవత్సరాల వెనకాలి ఇది ఏది క్రీడం ఇది ఒక 10 మంది 13 మంది అనుకుంటా, 20 మంది మధ్యలో ఉంటారు. 2 సైడ్ల చేరి 11 మెంబర్స్ వాళ్ళు మధ్యలో ఒక దీంట్లో ఉన్నారు. వాళ్ళు చెప్పేది 20 మందిలో 15-20 మంది వాళ్ళు ఒక మధ్యలో ఉన్నారు. వాళ్ళ చుట్టూ ఇంకా 10,000 మంది ఉన్నారు. అప్పుడు 10,000 1,000 మంది ఉన్నారు చెప్తారు అనుకుంటా. ఇప్పుడు 1,00,000 మంది కూడా ఒక టైం స్టేడియంలో ఉంటారు. 1,00,000 కాదు, టీవీలో 1,00,00,000 మందిలో వింటుంటారు. మన దేశం, మన వీళ్ళు వరల్డ్ కప్ ఇది. ఎనీవే వాళ్ళు చెప్తారు 20 మంది మూర్ఖులు మధ్యలో ఉన్నారు, వాళ్ళ చుట్టూ 1000 మంది మూర్ఖులు ఉన్నారు. అది ఈ క్రీడ అని చెప్పారు వాళ్ళు చెప్పిన మాట ఒక 150 సంవత్సరాల వెనకాలి. ఇప్పుడు ఉంటే ఇంకా కొంచెం మాడిఫై చేయాలి. 20 మంది మూర్ఖులు మధ్యలో ఉన్నారు, చుట్టూ స్టేడియంలోనూ ఉన్నారు, టీవీలోనూ ఉన్నారు, కోటంతర మూర్ఖులు ఉన్నారు అని ఇప్పుడు మేము మార్పాలేమో స్టేట్మెంట్. ఇది చాలా బాగా వాళ్ళు కొన్ని స్టేట్మెంట్స్ ఉంది. ఈ స్మోకింగ్ గురించి వాళ్ళు చెప్పేది, స్మోకింగ్ అంటే సిగరెట్. వాళ్ళు చెప్తారు ఒకవైపు అగ్గి ఉంది, పొగ, ఇంకొక వైపు మూర్ఖుడు ఉన్నాడు అంటే సిగరెట్ స్మోకింగ్ ఈజ్ ఇంజూరియస్ టు హెల్త్ అని మనము ప్రతి ఒక్క సిగరెట్ ప్యాక్ ఇంకోటి చూస్తుంటాం. తెలుసు, ప్రతి ఒక్కరికి తెలుసు ఇది నేను ఏం చేస్తున్నాను, నా శ్వాసంనే నేను ఇది పొగతో, ఇది అగ్గితో దీన్ని కాల్చుకుంటున్నాను. తెలుసు, ఎవరికి తెలియదు అని కాదు. పోతే ఏమి చేసేది, మన ఇంద్రియాలు మనం నిగ్రహించే కాదు. పొరపాటు ఇది హ్యాబిట్స్ మనకి విడిచేదు, మనకి మన మనస్సు, అనియంత్ర మనస్సు, ఇంద్రియాలు. సో వాళ్ళు చెప్పేది సిగరెట్ అంటే ఒకవైపు పొగ, అగ్గి, ఒకవైపు మూర్ఖుడు అని వాళ్ళు అంటే ఇంకో దాన్ని ఎవరు సెట్ చేస్తున్నారో ఆ వ్యక్తి మూర్ఖుడు అని. ఈ విధంగా వాళ్ళు చాలా కొంత ఇది నాలెడ్జబుల్, జ్ఞానం, ఆర్డినరీ జనరల్ నాలెడ్జ్ గా చాలా బాగా కొటేషన్స్ ఉన్నాయి. ఆమెకు వాళ్ళు ఇంకొకటి చెప్తారు. వాళ్ళు చెప్పేది ఏది, మాంసాహారం ఎవరు మనం మాంసభక్షణ నేను కూడా తీసుకుంటుంటే ఈ జీవనంలో అర్ధ జీవనం దాంట్లోనే అయింది. సో వాళ్ళు దాని గురించి వాళ్ళు చెప్పేది ఏమి అంటే ఇది మాంసభక్షణ చేసే ఇది అది దేహం, అది ఇట్స్ ఎ గ్రేవ్ యార్డ్ ఆఫ్ డెడ్ అనిమల్స్. చాలా బాగా వాళ్ళు చెప్పేది. ఎలా మనము ఒక శ్మశానంలో మన దేహంని అక్కడ ఇచ్చేస్తాము. సో అక్కడ బరీ చేస్తాం, అంటే వాడికి కష్టం. మన దీంట్లో క్రిస్టియానిటీ, ఇస్లాం, హిందువులను మేము కాల్ చేస్తాం. ఈ దేహంకి ఏం వాల్యూ, ఏం విలువ లేదు. ఇది ఊరికే మనము అనుకునేదంతా దీన్ని ఇంత అలంకారం చేసుకునేదో, దీనికి అంత ఇది చేసుకునేదో అంత అయితే ఇది ఏమి వాల్యూ లేదు. ఇది పంచభూతం నుంచి వచ్చే పంచభూతానికి చేరుతుంది, అంతే వాల్యూ. సో మన సనాతన ధర్మానుసారంగా దాన్ని కాల్ చేస్తాం. ఎక్సెప్ట్ సన్యాసులు, చాలా గొప్ప వ్యక్తులు. సో వాళ్ళు సంపూర్ణ భగవంతుడిని శరణాగతి చేసిన దానికి వాళ్ళ దేహమే ఆధ్యాత్మిక మార్పింది. వాళ్ళ సంబంధంలో ఉండే వాళ్ళ దేహం. సో దాని నుండి ఒక మర్యాద గౌరవం నుండి మనం వాళ్ళని బరీ చేస్తాము, వాళ్ళకి సమాధికి బెనిఫిట్ చేస్తాము, మనం వాళ్ళకి కాల్చేది వాళ్ళ దేహం. ఎనీవే వేరే దీంట్లో ధర్మాల్లో వాళ్ళు ఇది చేస్తారు, బరీ చేస్తారు. సో ఎంత స్పేస్, వేస్ట్ ఆఫ్ స్పేస్ యాక్చువల్లీ, పెద్ద గ్రేవ్ యార్డ్స్. మన సిస్టమ్ బెస్ట్, ఒక చిన్న శ్మశానం కాల్ చేసేది, అయిపోయి ఫినిష్. ఆమెకు దాని ఎలుబులు తను తీసుకొని దాన్ని ఒక గంగాలోనో యముల కావేరిలోనో దీంట్లో వేస్తే డెఫినెట్లీ వాళ్ళకి ఒక పుణ్యము వాళ్ళకి ప్రాప్తి అవుతుంది వాళ్ళకి. సో ఇది సిస్టమ్. సో ఎనీవే వాళ్ళు చెప్పేది ఈ మాంసభక్షణ చేస్తూ ఉండే వ్యక్తులు వాళ్ళు ఈ చచ్చిపోయిండే ప్రాణులు, అనిమల్స్, సో వాళ్ళ శ్మశానం అని చెప్తారు. సో చాలా ఒక జనరల్ నాలెడ్జ్ గా మంచి వాళ్ళు ఇది ఉంది, మంచి వాక్యాలు. సో ఎనీవే, సో మనం పాయింట్ ఇక్కడ ఉన్నాము అంటే, సో వేర్ ఐ కేమ్ ఫ్రమ్, నారద ముని. సో నారద ముని చిన్న కుమారుడు అవుతాను, హీ వాజ్ నాట్ ఇంట్రెస్ట్ ఇన్ స్పోర్ట్, క్రీడ. సహజంగా చిన్న కుమారులు వాళ్ళకి ఉంటుంది, అది ఏమేమి కొత్త క్రీడలు వాళ్ళు సృష్టించుతారు, చేస్తారు, వాళ్ళు చేస్తుంటారు క్రీడలు. అవుతాయి నారద ముని వాజ్ నాట్ ఇంట్రెస్ట్. ఎలా అంటే ఆ ఒక భక్తి వేదాంతం, వాళ్ళ ఒక ప్రభావం, వాళ్ళ ఒక సంఘం వాళ్ళు దొక్కింది, అంత సీరియస్, అంత వాళ్ళు వ్యవహరిస్తుంటాయి వాళ్ళు. సో అప్పుడు తర్వాత ఒక సమయంలో వాళ్ళ తల్లి వాళ్ళది దైవ సంకల్పం నుండి ఒక డెత్ అలా, ఇది ఒక స్నేక్ బయట నుండి వాళ్ళు మరణం అవుతుంది.
అది కూడా వాళ్ళు పాజిటివ్గా తీసుకున్నారు. అబ్బా ఎంత ఇది ఇంపాసిబుల్, ఇది మనకి ఏదైనా సాధ్యమవుతుందా? మనకంత ఆత్మీయంగా ఉండే ఏమైనా వ్యక్తులు, పర్టికులర్లీ నారదమునికి ఎవరూ లేరు, తండ్రి లేదు, ఇంకెవరు సహోదరులు లేరు, ఇంకా తాతగారు, నాన్నగారు, అమ్మ ఎవరు లేరు, అమ్మమ్మ గారు ఎవరు లేరు, వాళ్ళ తల్లి ఒకరే రక్షణ. అది కూడా వాళ్ళు మరణం పొందుతారు. అప్పుడు నారదముని ఓ ఇది శ్రీకృష్ణుడా అనుగ్రహమే, ప్రసాదమే అని స్వీకరించారు. సో ఇది వాళ్ళ లెవెల్ ఆఫ్ అడ్వాన్స్మెంట్, వాళ్ళు ಯಾವ స్థాయిలో ఉన్నారు అని మనం కల్పించుకోనికి కాదు. అంత చిన్న కుమారుడుగానే ఉన్నప్పుడు 5 ఇయర్స్ 5వ సంవత్సర బాలుడు. సో వాళ్ళు ఇది భగవంతుడ ప్రసాదం, అనుగ్రహం తీసుకొని అప్పుడు వాళ్ళు పర్యటన, వాళ్ళ ప్రవాసం స్టార్ట్ చేశారు. వాళ్ళు చూశారు అది కలియుగం అని చెప్తారు, ఈ కలియుగం కాదు, వెనకాలి బ్రహ్మ రోజుల కలియుగం, ఒక కలియుగం. వాళ్ళు అక్కడ డిస్క్రిప్షన్స్ భాగవతం చెప్పేది అన్ని చూస్తున్నారు వాళ్ళు. ఫ్యాక్టరీస్, ఇదేం కొత్తగా మనం ఇప్పుడు కొత్త ఫ్యాక్టరీస్, కొత్త కంప్యూటరు, కొత్త టెక్నాలజీ, 21వ శతమానంలో ఏమో కనిపెట్టేసాం మన మొబైల్, స్మార్ట్ ఫోన్, ఏది కొత్తది కాదు. ఇది ఎంతో మంది వెనకాలి చేస్తే ఉండేది. ఇది వెనుక ఇది హిస్టరీ రిపీట్స్ ఇట్ సెల్ఫ్, ఇది అయిందే మళ్ళీ తర్వాత అవుతుంటుంది అంటే. సో వాళ్ళు అంతా చూసారండి. అయితే ఏది ఆకర్షిత కాలేవాళ్ళు. ఇప్పుడు మనం సపోజ్ ఇప్పుడు ఇక్కడ నుండి మనము ఇంకో పెద్ద సిటీకి, మీ హైదరాబాదో లేకపోతే బెంగళూరు, బాంబే, ముంబై, పెద్ద సిటీకి చూస్తే అక్కడ పెద్ద పెద్ద బిల్డింగులు చూస్తే, పెద్ద పెద్ద ఫ్లైఓవర్, హైవే, ఫ్రీవే ఇంకోటి చూస్తే ఆకర్షితులు అవ్వచ్చు మన భౌతికంగా. పెద్ద పెద్ద మాల్, పెద్ద పెద్ద సినిమా, పెద్ద పెద్ద ఇది క్రీడ, ఇది గ్రౌండ్స్, మైదానాలు, ఏ విధంగా ఈ మనము సృష్టించుకున్నాం భౌతిక ఆనందాలు. వీళ్ళు నారదముని వెళ్ళారు, చూస్తున్నారు, పోతే జస్ట్ అనుభవం. ఏమి జనులు ఏమి ఎలా వ్యర్థం చేస్తున్నారు సమయం. సో ఏమి భౌతిక జగత్తు ఎంత మాయలా మగ్నంగా ఉంది, మాయాలోకం ఇది అనే ఒక అనుభవంతో వాళ్ళు చూసారు. వాళ్ళు ఇంకేం దాన్ని ఆనందించేదానికి, దాన్ని వినోదం పొందేదానికి చేయలేరు ఈ నారదుడు. తర్వాత వాళ్ళు ఒక అరణ్యంలో వెళ్ళి వాళ్ళు అక్కడ ఒక నీళ్లు, శుద్ధమైన చాలా వాటర్, క్లియర్ క్రిస్టల్ వాటర్ వాళ్ళు తాగి వాళ్ళు తర్వాత ధ్యానం ప్రారంభించారు. సో ఆరంభించేప్పుడు చెప్తారు అక్కడ వాళ్ళకి త్వరనే, చాలా చిన్న సమయంలోనే వాళ్ళు ఉండే ఒక స్థాయిలో భగవంతుడు వాళ్ళకి హృదయంలో కనిపించారు. సో ప్రభుపాద చాలా బాగా అప్పుడు రాస్తారు, ఏది మనం ఆశిస్తున్నాం, జన్మంగా మనం ఆశిస్తున్నాం, ఇది చూస్తూనే ఉంటాం. మేము ఎక్కడ బయట పోతేనో అటు ఇటు చూస్తుంటాం. భగవంతుడు మనకి కళ్ళు ఇచ్చారు, సో మనం అక్కడ చూస్తున్నాం, ఇక్కడ చూస్తాం, అంటే సైట్ సీయింగ్ వెళ్దాం, ఒక హాలిడే దొరికితే రండి వెళ్దాం, అక్కడ ఒక జోగ్ ఫాల్స్, ఒక వాటర్ ఫాల్స్, అక్కడ రండి వెళ్దాం, ఇంకొక మౌంటైన్, ఇంకొక రివర్, ఇంకా లేకుంటే ఏది లేకుంటే ఒక తీర్థక్షేత్రం కన్నా వెళ్దాం, సైట్ సీయింగ్. సరే మరి ఇక్కడ ప్రవాసానికి పోతేనే ఎక్కువ ప్రభుపాద చెప్తారు, మనం సైట్ సీయింగ్ తో వెళ్తాం. మనం బృందావనం, ఇది మాయాపూర్, ఆ దీనికి వెళ్ళరాదు మనం, మాయాపూర్కో, బృందావనం, అక్కడ మనం అక్కడ ఉండే భక్తుల సంగత్వం పొందేదానికి వెళ్ళాలి. భగవంతుడు గురించి, భగవంతుడు దివ్య మూర్తులు చూసేదానికి వెళ్ళాలి. మన భక్తులతో పాటు భగవంతుడిని మహిమల్ని వినేది, దాన్ని ఘోషించేది, దాన్ని మనం ప్రయత్నం చేయాలి. సో ఈ విధంగా మనం వినియోగించాలి. అదర్వైజ్ మన కళ్ళు ఉన్నాయి, భగవంతుడు ఇచ్చారు, మనం సైట్ సీయింగ్ చాలా ఎక్కువ మనకి ఆకర్షణ ఉంది. లేకుంటే ఎక్కడ వెళ్తుంటేనో బస్సులో కూర్చోంటేనో చూస్తుంటాం, అక్కడ ఇటు చూస్తుంటాం, లేకుంటే ఎవరో బయట ఒక ఇంటి పైన బయట కూర్చొని చూస్తుంటాం. సో ఇది ఏది చూస్తేనో మనకి సంతృప్తి కాదు, మనకి బోరే. ఎంత అందంగా ఏ వ్యక్తి ఉంటేను కూడా కొంత టైం తర్వాత బోర్ అయిపోతుంది. ఏంటంటే మనకు ఆత్మకు మనం చూస్తుండేది, మేము పుడుతుండేది భగవంతుడు, శ్రీకృష్ణ. భగవంతుడు చూసినాక సంపూర్ణ సంతృప్తి, సంపూర్ణ ఆనందం. వేణుం క్వణంతం అరవింద దళాయతాక్షం బర్హావతం సమసితాంబుద సుందరాంగం కందర్ప కోటి కమనీయ విశేష శోభం గోవిందమాది పురుషం తమహం భజామి. సో భగవంతుడు రూపము డిస్క్రిప్షన్ ఉంది, మనం శాస్త్రంలో వింటాము, బ్రహ్మ సంహితలో బ్రహ్ముడు చెప్తున్నారు. సో ఇది కేవలం ఏదో ఒకటి ఇక్కడ ఆర్టిస్ట్, పోయెట్స్ భౌతికంగా వింటాము. వాళ్ళు ఒక భౌతిక అనుభవం నుండి చాలా ఒక అందమైన ఒక చిత్రం, అందమైన వ్యక్తి, అందమైన అమ్మాయి, లేకపోతే అందమైన ప్రకృతి ఇంకొకటి చూసి వాళ్ళు ఒకటి ఇది రాస్తారు, ఒక పెయింటింగ్ చేస్తారో, లేకపోతే ఒక రచన, ఒక పోయిటరీ కంపోజ్ చేస్తారో, కవిత, లేకుంటే ఇదంతా జరుగుతూ ఉంటుంది. ఈ విధంగా శ్రీకృష్ణుడిది ఏమైనా కల్పించుకొని చెప్తున్నారు బ్రహ్ముడు? లేదు.
బ్రహ్ముడు మనకి ఈ ఇన్ఫర్మేషన్ బ్రహ్మసంహితలో ఇస్తుండేది తన అనుభవం నుండి. సాక్షాత్ వాళ్ళు కూడా కృష్ణుని చూశారు. బ్రహ్ముడు కూడా చెప్తారు, బ్రహ్ముడు వాళ్ళు ఫస్ట్ గా భగవంతుడు వాళ్ళకి దర్శనం ఇచ్చింది నారాయణ స్వరూపంగా. బ్రహ్ముడికి ఫస్ట్ గా యాక్చువల్లీ వాళ్ళు నారాయణుడ గర్భవృక్షాయి విష్ణు, వాళ్ళు పుత్రుడుగా పద్మనాభ పుట్టేది వాళ్ళు. సో తర్వాత వాళ్ళు కూడా భగవంతుని చూసే వాళ్ళు తీవ్ర తపస్సు, 1000 సంవత్సరాలు దేవతా సమయం, ఆ క్యాల్కులేషన్ ఆ లెక్కంలో వాళ్ళు చేసింది. తర్వాత భగవంతుడు వాళ్ళకి కనిపారు, వాళ్ళు నారాయణుడు. తర్వాత కృష్ణుడి రూపంగా కూడా భగవంతుడు తన మూల స్వరూపం కృష్ణ భగవాన్ స్వయం వాళ్ళు చూపారు. సో చెప్తారు వాళ్ళు భగవంతుడు నారాయణ ఫస్ట్ నారాయణతో వాళ్ళు షేక్ హ్యాండ్స్ చేశారంట. నారాయణ కంగ్రాచులేషన్స్, సో మీరు సక్సెస్, సో నువ్వు జీవన పరిపూర్ణతం సాధించావు. సో ఈ విధంగా భగవంతుడే వాళ్ళకి సర్టిఫికేషన్, భగవంతుడే అంత గొప్ప వ్యక్తి బ్రహ్ముడు. వాళ్ళు కూడా భగవంతుని చూశారు ఫేస్ టు ఫేస్. సో వాళ్ళు తర్వాత వేద జ్ఞానం వాళ్ళకి భగవంతుడు ప్రకాశించే వాళ్ళకి జ్ఞానం తెలిసింది దాని ముందు. ఆమె తర్వాత అంతా భగవంతుని దర్శించి వాళ్ళ అనుభూతి, రియలైజేషన్, పర్సనల్ ఇది ఎక్స్పీరియన్స్, దాని నుండి వాళ్ళు రచించిన గ్రంథం బ్రహ్మసంహిత. సో ఈ విధంగా మేమేం పొడుగుతున్నాం, సో భగవంతుని చూసినప్పుడు మనకి సంపూర్ణ సాటిస్ఫైడ్, ఆత్మారాం. అంతవరకు లేదు మనకు సాటిస్ఫాక్షన్ లేదు మాకు. సో ఇక్కడ డిస్క్రిప్షన్ వైస్ ఇస్తున్నారు, వాళ్ళు చూశారు నారాయణ రూపంలో భగవంతుని చూస్తున్నారు. నారాయణ చాలా అందమైన రూపం భగవంతుడి. సో ఛత్రం చామరాదులు వాళ్ళకి అనుయాయులు చేస్తున్నారు అని చెప్తున్నారు. సో వీళ్ళకి ఎంత ఆకర్షణ వీళ్ళకి కుమారులకి. సో అలాగనే మనం వినేది మథురావాసులు కావచ్చు, ద్వారకావాసులు కావచ్చు. మీరు కృష్ణ పుస్తకం భాగవతం దశమ స్కందంలో చూస్తారు. ప్రతిరోజు కృష్ణుడు వాళ్ళ ప్యాలెస్ బయట వాళ్ళు వస్తే, వాళ్ళు వీధిలో వస్తుంటే అంత వీళ్ళు మథురావాసులు వాళ్ళు చూస్తున్నారు. అందరూ ప్రతి ఒక్కరు కృష్ణుని చూస్తారు. సో రోజు చూస్తున్నారు వాళ్ళు. అయితే వాళ్ళకి ఏమి ఇదిలే, మనం ఏదైనా ఒక వస్తువుని రోజు అనుభవిస్తుంటే బోర్ అయిపోతుంది. చాలా ఇది ఇంకా చాలా ఇది సేమ్ అదేనా. సపోజ్ మేము నోటికి మీకు రుచిగా ఉండే ఒక ఆహారం, నాకు రసగుల్లా చాలా నాకు ఇష్టం. మీరు మాకు 2 రోజులు 3 రోజులు 4 రోజులు చేసినాక నాకు ఇంకా వద్దు, ఇంక లైఫ్ టైం పోతుంది నేను అని చెప్పి. సో ఏది భౌతిక వస్తువు కూడా ఒక ఇది ఉంటుంది. అలాగే ప్రతి ఒక్కటి మన ఇంద్రియాలకు మనకు దొరికింది, ఇది కళ్ళు, చెవులు, లేకపోతే సినిమా పాటలు ఏదో ఉంటుంది, వింటాం. 1 రోజు వింటాం, 2 రోజు వింటాం, 3 రోజులు తర్వాత చాలు, ఇంకా అది ఆఫ్ చేసేస్తాం, ఇంకా డిలీట్ చేసేస్తాం. కాదు అదంతా. అయితే హరే కృష్ణ మంత్ర, హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. ఈ మా నామము, భగవంతుడి నామము అభిన్నత్వాత్ నామో నామినః. సో భగవంతుడి నామం కూడా అంతే పవర్ఫుల్, భగవంతుడే. సో దాన్ని ఎన్ని టైం కూడా మనం జపించవచ్చు. ఇక్కడ మనకి అనుభవం లేదు, కొంత భగవంతుడు మనకి చూపుతున్నాడు అంతే. కొంత మనకి ఆ స్వాదం దొరుకుతా ఉంది. అయితే నిజంగా మనకు దొరికితే మనం అది విడిచే కాదు. హరిదాస్ ఠాకూరులు 24 hours కంటిన్యూస్ గా వాళ్ళు చెప్తున్నారు. వాళ్ళు ఏమి అది సాధన కాదు. మనకి పదార్థాలు అంటే అయ్యో ఆచార్యులు ప్రభుపాలు చెప్పారు, మన గురుమారాలు చెప్పారు, మన భక్తులు చెప్తున్నారు, శిక్షాగా చెప్తున్నారు, నేను చేయాలి అని మనము చేయాలి, ఎలా అయినా చేయాలి. ఈ రోజు కాలేదు, ఓకే, రేపనా నేను ఆ బ్యాలెన్స్ ఫినిష్ చేయాలి, మనకి ఇది ఉంటుంది. దాని ఒక దీని నుండి మనం చేస్తుంటాం అని చెప్పాం. అయితే హరిదాస్ ఠాకూరులు ప్రతిరోజు 192 rounds 3 లక్షల నామాలు చేస్తున్నారు అంటే వాళ్ళకి అది సాధన కాదు, వాళ్ళకి ఆనందం. భగవంతుడు చెప్తారు, శుద్ధ భక్తులు భగవంతుడి నామం జపించేటప్పుడు భగవంతుడు ఆ నాలుక టంగ్ దానిపైన రాధాకృష్ణ వాళ్ళు డాన్స్ చేస్తున్నారంట. వాళ్ళు భగవంతుడి నామం పలికేటప్పుడు భగవంతుడికి కూడా అంత ఆనందము. సో ఆ విధంగా చెప్తారు. స్వరూప గోస్వామి చెప్పే ఒక మాట వాళ్ళు, భగవంతుడా నువ్వు నాకు 2 చెవులు 1 నాలుక ఇచ్చావు కదా, జిబా ఇది చాలా తక్కువ, ఇది కాదు, ఇది నాకు నువ్వు ఏదైనా ఒక 10 లక్ష ఇది నాలుకలు అలాగనే చెవులు ఇస్తే అప్పుడు నీ నామాన్ని నేను సరిగ్గా దాన్ని నేను అనుభవించవచ్చు, దాన్ని ఒక సేవ దాన్ని చేయవచ్చు. సో దాన్ని కరెక్ట్గా నేను చెప్పొచ్చేమో. ఇప్పుడు నాకు కాదు, ఇది చాలా తక్కువ, ఇది నాకు ఆ విధంగా వాళ్ళు పలికి. ఇది శుద్ధనామ స్థితిలో అది ఉండే స్థితి. ఇప్పుడు మనకి ఎనీవే మనకు ఇప్పుడు ఎలా అంటే జాండిస్
సో జాండీస్ వస్తే ఏం చేస్తారు, అప్పుడు డాక్టర్ ఆయుర్వేదిక్ సిస్టంలో మనకు వాళ్ళు షుగర్ కేన్ జ్యూస్, చెరుకు, సో చెరుకు తినాలని మీరు ఒక జ్యూస్ చేసి అయితే ఫస్ట్గా తీసుకుంటుంటే అది మాకు అంత టేస్ట్గా లేదు, అది కూడా ఎంత బాగుంది చెరుకు, షుగర్ కేన్ జ్యూస్ వెరీ నైస్, వెరీ టేస్టీ. అయితే ఆ జాండీస్ ఉండే కారణం మన నాలుక మనకి జివ్వ మనకి దాంట్లో ఉండే దీని నుండి కహిగా ఏమో అనిపిస్తుంది, చాలా సోర్గా అనిపించచ్చు. అయితే మనకి రోగం గుణం అవుతా అదే మనకి మద్దు, ఇంకేం మద్దులే, మంచి మద్దు అంటే అదే షుగర్ కేన్ జ్యూసే. సో అది త్రాగుతా మన లివర్ బాగా మంచి ఫంక్షన్ అయ్యి తిరిగా మనం నార్మల్ అవుతుంటే చెప్తారు అప్పుడు ఎంత బాగుంది. ఇదే విధంగా మనకి ఇప్పుడు హరే కృష్ణ మంత్రం బహుషధి, ఇది మనకి ఔషధి. ఇది చైతన్య మహాప్రభు చెప్పేది, ఈ ఔషధిని తీసుకోండి, నేను తెచ్చాను నేను, సో ఈ ఔషధిని స్వీకరించండి. సో ఈ ఔషధిని మనం స్వీకరించాలి, ఈ హరే కృష్ణ మహామంత్రమైన ఈ ఔషధి. సో ఈ ఔషధి ఇది మనకు తీసుకుంటా మనము భౌతిక మన స్థితి గుణమైతా మనకు ఆధ్యాత్మిక స్థాయిలో వస్తాము. మనకి నిజమైన భగవంతుడ నామం ఉంది, మనకి దాని ఒక ఇది తెలుస్తుంది. అలాగే ఇప్పుడు మనం చెప్తుండే మథురావాసులు, ద్వారకావాసులు రోజు చూస్తుంటే భగవంతుడు, వాళ్ళు రోజు చూస్తుంటేనే వాళ్ళకి వాళ్ళకి ఇది కాదు, వాళ్ళకి ఇంకా భగవంతుడు ఇంకా వాళ్ళు చూడాలి. అంత మహిళలు అంత వీళ్ళు స్త్రీలు అంత వాళ్ళు పైన మథురా దీని పైన వాడి ఇంటి పైన అంతఃపురం పైన వాళ్ళు ఉంచుకొని అక్కడ భగవంతుడికి పూలు వేసేది కావచ్చు. సో ఇది డిస్క్రిప్షన్స్ మనం వింటుంటాం, మథురాలోనో లేకుంటే ద్వారకాల, లేకుంటే అస్తినాపురంలో కూడా భగవంతుడు శ్రీకృష్ణుడు వచ్చినప్పుడు అస్తినాపుర వాసులు ఇది ఎంత భాగ్యవంతులు వీళ్ళు, మథురా వీళ్ళు ద్వారకా వాసులు రోజు భగవంతుడిని చూస్తారు వాళ్ళు. సో మనం ఏదో ఇప్పుడు కొద్ది నెలలు, ఫ్యూ మంత్స్ ధర్మరాజు యుధిష్ఠిరుల అనుగ్రహం, పాండవుల అనుగ్రహం నుండి శ్రీకృష్ణుడు మనతో పాటు ఉన్నారు. సో మేము చూస్తున్నాం. అయితే ద్వారకావాసులు ఎంత భాగ్యవంతులు, ప్రతిరోజు కృష్ణుని చూస్తుంటారు కదా వాళ్ళు. సో భగవంతుడు రూపం చాలా సర్వాకర్షక, ఐశ్వర్యస్య సమగ్రస్య వీర్యస్య యశస్య శ్రియ జ్ఞాన వైరాగ్యశ్చైవ. సో భగవంతుడు అంటే చాలా అందంగా ఉండే రూపం. ప్రతి ఒక్కటి దాంట్లోనూ భగవంతుడు నతత్ సమశ్చాభ్యధికశ్చ దృశ్యతి, ఒక సమము ఒక ఎక్కువ అనేది లేదు. ఎవరెవరో ఇప్పుడు ఇక్కడ కామన్ వీళ్ళు ఏదో ఒక కొంత సిద్ధి పొందో, లేకపోతే చాలా మంది సిద్ధినూ లేదు, ఏదో కొంత మ్యాజిక్ అంతే. సో ఏమో ఒక నేర్చుకొని వాళ్ళ మటుకు పలుకులు ఏదో ఒక మాటలు గిబాడా ప్రభుపాద చాలా బాగా చెప్తారు. వాళ్ళు చెప్పేది ఇంట్లో మాటల్లో ఏమి అర్థంగా ఉండే మాటలు కూడా లేవు, వాళ్ళకి సరైన ఆధ్యాత్మిక విషయాలు తెలియదు. ఏదో వాళ్ళు చెప్పే విషయము, నేను కూడా ఒక చెప్పాలి అంటే ఈ కృష్ణ చైతన్యం వచ్చే ముందు ఏదో ఒక వేరే సోకాల్డ్ స్వామిలు, సోకాల్డ్ వీళ్ళు వాళ్ళు వెళ్తుంటే అయితే తత్వం ఏమీ అవగాహన కాలే నాకు. అవగాహనమైన ఇంతే, మేము దేహం కాదు ఆత్మ అని. అయితే దాని అనుభూతి కూడా నాకు దొరకలేదు. నాకు ఎంతో సంవత్సరాలు వెళ్తుంటే ఏమో బాగుంది, ఏమో ఇది ఆధ్యాత్మికంగా. అయితే అక్కడ వెళ్ళినాక ఏమది లెక్చర్ వినేటప్పుడు వాళ్ళు మాట్లాడే ఇది విధమో, లేకుంటే ఇంకొక విధంగా వాళ్ళు ఇచ్చే ఒక ఎగ్జాంపుల్స్, అనాలజీ, ఇదంతా వినేకి బాగుంటుంది. అయితే మనం తర్వాత వచ్చినాక వీఆర్ యాజ్ ఇట్ ఇస్, మనం ఒక దేహ భావనంలోనే ఉన్నాం. మనం ఏమి కొంచెం మార్పులే, మనకి ఏమి చేంజ్ లే మనకి. సో నిజంగా హరే కృష్ణ మంత్రము మనకి చేసేదో, లేకపోతే కృష్ణ కథ విన్నప్పుడు మన త్వరనే మనం అట్లీస్ట్ మనం థియరిటికల్ గా నేను దేహం కాదు ఆత్మ అని మనం కన్విన్స్ అవుతుంది. ఈ అనుభూతి మనకు వస్తుంది, చాలా త్వరనే వస్తుంది. రాజవిద్య రాజగుహ్యం ప్రత్యక్షం అమోఘమం ధర్మ్యం. భగవంతుడు మనకి చెప్పేది భక్తి మార్గం మనం అనుసరించినప్పుడు భగవంతుడు నామం పలికేది, భగవంతుని గూర్చి భగవద్గీత భాగవతం వినేది, కృష్ణ కథ, దీని నుండి మనకి ప్రత్యక్ష అవగమం ధర్మ్యం మనకి త్వరనే కన్విన్స్ అవుతుంది. మనకి అవును నాకు ఇది ఎట్టి సంబంధం లే, ఇది రాష్ట్రీయత, ఇది ఒక మనం ఏదేదో చెప్పేది నేను ఈ దేశానికి చేరేవాడు, నేను ఈ యొక్క జాతికి చేరేవాడు, ఈ యొక్క స్టేట్ కి చేరేవాడు, ఈ యొక్క కులంలో నేను పుట్టింది. ఈ భక్తి ఒక టైం మేము స్టార్ట్ చేసినాక మనకి ఇదంతా కూడా ఈ భౌతిక దీన్ని బయట వస్తాం, త్వరనే వస్తాం. ఇది ఎఫెక్ట్ వస్తుంది ఆటోమేటిక్. సో ఇక్కడ పాయింట్ ఇక్కడ చెప్తుండేది, ఇక్కడ ఇది నిజమైన ఇది ఆధ్యాత్మంలో దీంట్లో మనకు కుమారులు చూస్తుండేది చాలా బాగా డిస్క్రిప్షన్ ఇస్తున్నారు. ఎంత ఆనందంగా వాళ్ళు చామర నారాయణుడిని
భక్తులు వాళ్ళు యాక్చువల్లీ వాళ్ళందరూ ఒక ఆధ్యాత్మికమే. అక్కడ చామర విజన కూడా ఫుల్ ఆఫ్ లైఫ్, జీవాలే. ఒక భక్తులు ఆ రూపంని ధరించారంతే. ఇక్కడ మనము ఒక పంచభూతం నుంచి ఒక ఇది వ్యజన, ఒక చామర, ఒకటి వస్త్రము, ఒకటి చేయాలి. అయితే భగవంతుడ దివ్య ధామంలో ప్రతి ఒక్కటి అక్కడ భగవంతుడ అలాగే ఆధ్యాత్మికమైనది. అది సంపూర్ణ చైతన్యం నుండి ఉండే ఇది వ్యక్తి, జీవులు వాళ్ళందరూ వాళ్ళు. ఒక్కొక్కరు కృష్ణుని ఆ విధంగా సేవించడానికి కృష్ణుడు దీనిగా ఒక చామరాగా అవుతారో, ఇంకొక దీనిగా అవుతారో. కృష్ణుడు ఒక మేము వింటాం ఒక మురళి, అది కూడా. వీళ్ళందరూ కూడా భక్తులు ఆ రూపంలో వాళ్ళు రూపధారణ చేసి కృష్ణుని సేవిస్తున్నారు. లేకుంటే ప్రతి ఒక్కటి ఆధ్యాత్మిక జగత్లో సచ్చిదానంద స్వరూపం, అదంతా ఆత్మ, ఆ భగవంతుడి అంశం. అది స్పిరిచువల్ ఎనర్జీ, అది భౌతికమైన మెటీరియల్ ఎనర్జీ కాదు. ఇక్కడ చెప్తున్నారు. సో ఆ భక్తులు ఆ చామరం దాంట్లో వాళ్ళు కూడా అంత దీనిగా ఎవరు దాన్ని చేస్తుంటారు, వాళ్ళు అంత ఆర్టిస్టిక్ గా ఉంటారు. తర్వాత అది చేసే ఇన్స్ట్రుమెంట్ కూడా, అది కూడా అంత దీనిగా వాళ్ళు దాన్ని భగవంతునికి ఎంత గాలి రావాలో ఇంకో విధంగా చేస్తున్నారు. చెప్తున్నారు యాజ్ ఇఫ్ నెక్టర్, చంద్రుడి నుంచి అమృతం పడుతున్నట్లు కనిపిస్తుంది. లేకుంటే ఒక మంజు, ఇది ఐస్, ఇది అది డిజాల్వ్ అయ్యి అది పడుతుంటే, ఇది ఒక సినిమా సెట్టింగ్ లో మేము చూస్తాం. ఏదో ఒక పాటల్లో ఇది హీరోయిన్, ఇదంతా ఇమిటేషన్ అంతే, నకలి. భౌతిక జగత్తులో ప్రతి ఒక్కటి చూసేది కూడా ఇమిటేషన్. సో ఆధ్యాత్మిక జగత్తులో రియల్ గా ఇది జరుగుతుంది. కృష్ణుడు బయటకు వచ్చినప్పుడు, కృష్ణుడు లీలలు, నారాయణ ఒక్కొక్క సీను. యాక్చువల్లీ ఇది ఒక సీన్, ఇది మేము వింటుండేది. ఇక్కడ కుమారులు చూస్తుండేది, నారాయణుడు బయట వచ్చారు, నారాయణుడు వచ్చేటప్పుడు ఎలా తన అనుయాయులు ఉన్నారు, ఎలా వాళ్ళు సేవిస్తున్నారు నారాయణుడిని, ఎలా లక్ష్మీదేవి ఉన్నారు. సో ఇది ఒక సీను చెప్తున్నారు. ఇది కుమారులు అంతకే, అది ఒక్క సీన్కే వాళ్ళు ఫుల్ స్టండ్. వాళ్ళు ఎంతో సంవత్సరాలు వాళ్ళు చూడలే నారాయణుడిని. ఇప్పుడు చూస్తున్నారు. వాళ్ళు చూసినప్పుడు వాళ్ళకి అంతే, వాళ్ళు అక్కడికే నిలుచుకొనేసారు. వాళ్ళు స్తంభంగా వాళ్ళు నిలుచుకొనేసారు వాళ్ళు కుమారుడు. ఓకే, హరే కృష్ణ. ఇంకేమైనా పాయింట్ ఉందా భాష్యంలో? ఈ శ్లోకమున మనము అచక్షతాక్ష విషయం అనేది పదములు గాంచగలము. విష్ణు భగవానుడు సాధారణ నయనములకు దర్శనీయుడు కాడు, కానీ అతడిప్పుడు సనకాది మునులకు దృగ్గోచరుడయ్యను. ఈ శ్లోకమునందలి మరి ఒక ప్రధాన పదము సమాధి భాగ్యం అన్నది. పరమ భాగ్యవంతులైన యోగులు, ధ్యానపరులు విష్ణు రూపమును యోగ విధానము ద్వారా తమ హృదయములందు గాంచగలరు. కానీ అతని ముఖాముఖి గాంచుట అన్నది అన్య విషయం. అది కేవలము విశుద్ధ భక్తులచే సాధ్యమైన కార్యం. కేవలం విశుద్ధ భక్తులు. ఇక జ్ఞాన ప్రాసెస్, యోగా ప్రాసెస్, యజ్ఞ ప్రాసెస్, మీరు ఏదైనా మీరు చేయండి, లేదు. భగవంతుడిని మనము చూడాలి అంటే ఈ యొక్క పరమోన్నతమైన మనకి ఇది అవకాశం, భాగ్యం దొరకాలి అంటే కేవలం భక్తి. భక్తి భగవంతుడు చెప్పేది భక్తి ఒక్కటి నుండినే, ఇంకేది లేదు. దెర్ ఇస్ నో అదర్ వే. కనుకనే ఛత్ర చామరదలను పట్టిన అనుయాయులను కూడి విష్ణు భగవానుడు నడచి వచ్చుచుంటను గాంచి, ఆ విధంగా దేవదేవుని ముఖాముఖి గాంచగలుగుచున్నందుకు సరకాది మునులు ఆశ్చర్యచకితులై అస్టానిష్డ్. భగవత్ ప్రేమ అందు పరమోన్నతిని బడసినందున భక్తులు తమ హృదయములందు సదా దేవదేవుడు శ్యామసుందర చేనే గాంతురని బ్రహ్మ సంహిత ఆయన తెలుపబడింది. ప్రేమాంజనచ్చురిత భక్తి విలోచనేన సంతః సదైవ హృదయేషు విలోకయంతి యం శ్యామ సుందరమచింత్య గుణస్వరూపం గోవిందమాది పురుషం తమహం భజామి. ప్రేమాంజన, సో చాలా బాగా చెప్తారు. ప్రేమాంజనం, సో అంజన మనం ఆయింట్మెంట్. సో ఆయింట్మెంట్ ఇక్కడ మనం చూసేదానికి కూడా ఇక్కడ మైక్రోస్కోప్, అల్ట్రా మైక్రోస్కోప్ ఏమో వింటాం. దాంట్లో ఒక ఆయింట్మెంట్ లాగా ఒక ఆయిల్ ఇమర్షన్ మ్యాక్సిమం అది వేస్తారు అక్కడ ఆ లెన్స్ కి. దాని నుండి మనకి ఆ చిన్నగా ఉండేది కూడా కనిపిస్తుంది. సో చెప్తారు అది కావద్దు, మనం డైరెక్ట్ గా మన లెన్స్ లోగానే ఉంది ఒకటి కన్నులో. సో ఈ బయట ఇది కొన్ని ఆయింట్మెంట్ కొన్ని ఇది వేసుకుంటే కొంత బాగా కనిపించవచ్చు. సో చెప్తారు ఆ విధమైన ఆయింట్మెంట్ వేస్తే కాదు, మనకి చేయాలి ప్రేమం. సో భగవంతుడికి మనకు ఉండే దివ్య సంబంధం, ఈ కామంలో ఉన్నాం మనం ఇప్పుడు, ఆ కామం ప్రేమగా మారుతున్నప్పుడు అప్పుడు అది ఆయింట్మెంట్ ఆఫ్ లవ్,
ప్రేమ ఆ భావంలో మనకి కృష్ణుడు కనిపిస్తాడు. ఎక్కడ కనిపిస్తాడు కృష్ణుడు? సంతా సదైవ హృదయేషు, సదైవ 24 గంటలు, 24 hours. సో ఇది మనం నిన్న చూసేసాను కృష్ణుడిని, నేను అక్కడ వెళ్ళినప్పుడు బృందావనంలో చూసేసాను నేను, అది ఒక్క టైం కాదు. కృష్ణుని చూస్తే మనం సదా చూడాలి. శుద్ధ భక్తులు భగవంతుడిని సదా చూస్తారు. సో ప్రభుపాదులకి ఎవరో ఒక టైం వాళ్ళు లెక్చర్ ಯಾವುದೋ ఒక యూనివర్సిటీ విశ్వవిద్యాలయము వాళ్ళు ఇచ్చేటప్పుడు ఎవరో స్టూడెంట్ వాళ్ళకి లెక్చర్ అయినాక, మీరు భగవంతుడిని చూసారా, మీరు డిడ్ యు సీ గాడ్? సో స్వామి చెప్తారు, ప్రభుపాద చెప్తారు, ఇట్స్ ఇర్రెలవెంట్ క్వశ్చన్. ఈ ప్రశ్న అసంబద్ధమైన ప్రశ్న, ఇది సరి అయిన ప్రశ్న. సో ఆ వ్యక్తి లేదు ఎలా అసంబద్ధం చెప్తారు? సో ప్రభుపాద చెప్తారు, నేను చెప్తే నువ్వు దాన్ని నమ్ముతావా? నువ్వు నేనేమో చెప్పొచ్చు, నీకు నమ్మకం ఉందా నేను చెప్పేదాంట్లో? సో ఆ వ్యక్తి చెప్తారు, నమ్మకం ఉంది, మీరు చెప్పండి, మీరు చెప్పేదాంట్లో ఏదో మీరు చెప్పిన విషయాలు మేము వింటున్నాము ఒక అరగంట 1 గంట నుండి, సో మీరు చెప్పేది నేను నమ్ముతామా? సో ప్రభుపాద చెప్పారు, శ్రీల ప్రభుపాద, నేను ప్రతి క్షణం ఐఎమ్ సీయింగ్ గాడ్ ఎవ్రీ మూమెంట్, ఎవ్రీ సెకండ్. సో ఇది శుద్ధ భక్తులు ఆచరిస్తుంది. సో నేను ప్రతి క్షణం కూడా నేను కృష్ణుని చూస్తాను. సో అప్పుడు ఇది శ్రీల ప్రభుపాద, ఇది శుద్ధ భక్తులు ఆచార్యుల స్థాయి. కానీ ఎవరిని ఆ దేవదేవుని పవిత్రనామం యొక్క ప్రాముఖ్యమని ఎరిగి అతని భక్తి యోగమున నెలకొన్నప్పుడు జపము ಮತ್ತು ప్రసాద సేవనముతో జివ్వా ద్వారా ఆరంభించబడినది. క్రమంగా అతడే తనను తాను వెల్లడి కావించుకొనును. సో ఆ విధంగా భక్తుడు తన హృదయమందే శ్రీకృష్ణ భగవాన్ని నిరంతరము గాంచగలడు. ఇక మరింత పరిపక్వత పొందిన స్థితి ఎందు అతడు ఆ భగవానునే ప్రత్యక్షంగా మనము సమస్తమును గాంచినట్లు గాంచగలడు. ఓకే, స్థావర జంగమా దేకే యాదేకే తారాస్ఫూర్తి సర్వత్ర ఇష్టదేవ స్ఫూర్తి. సో ఏం చూస్తాను అప్పుడు మహాభాగవతం ఆ స్థాయిలో మనమంతా కనిష్ట భక్తులు, తర్వాత మనం మధ్యమ భక్తులు కావాలి, అంతిమున ఉత్తమ భక్తులు. సో ఉత్తమ భక్తులు మహాభాగవతులు, భాగవతోత్తమం. సో ఆ స్థితిలో వాళ్ళు ప్రతి క్షణము కృష్ణుని చూడవచ్చు. కృష్ణ ఐ నెవర్ లాస్ట్. భక్తులు కృష్ణుడికి ఎప్పుడు లాస్ట్ లేదు. కృష్ణుడు సదా భక్తుల హృదయంలో ఉన్నారు. సో వాళ్ళు సర్వస్వం కృష్ణుడు భక్తులు కూడా కృష్ణుడు సర్వస్వం. సో ఈ రెసిప్రొకేషన్ స్థాయి. సో ఇంకొకటి ప్రభుపాద చెప్తారు, మన ఈ దేహాన్ని మనము చాలా ప్రేమిస్తాం. చాలా మనకి ఇది ఎవరైనా ఏమైనా అయితే మన దేహానికి కొంత కూడా ఇదవుతే నొప్పి అవుతేనో మనం చాలా కేర్ఫుల్, చాలా జాగరూకం. ఎవరైనా మనకి ఇన్సల్ట్ చేస్తే మన మైండ్కి కూడా చాలా అటాచ్మెంట్ ఉంటుంది మనకి. ఎవరైనా మనకి నువ్వు యూజ్లెస్, నువ్వు రాస్కల్, నువ్వు డీమన్ అని చెప్తే మనకి చాలా నేను మంచివాడు, నేను ఇంత చేశాను, ఇంతనే చేశాను, ఎలా నాకు ఇలా చెప్తున్నారు నాకు ఇమీడియట్ గా అంటే మనం మా మైండ్కి అటాచ్, మన దేహానికి అటాచ్మెంట్ ఉంది. ఏమైనా నొప్పి వస్తే నాకేమైనా ఇదవుతుంది, ఎవరైనా నాకు ప్రాబ్లం ఇస్తే నాకు ఇదవుతుంది. అలాగే మా మైండ్కి కూడా అటాచ్డ్. అయితే భగవద్గీత కృష్ణుడు చెప్పారు, నీ మైండే నీకే శత్రు. మా మైండ్ మన నియంత్రణమైన మైండ్, మనస్సు ఇదే మన శత్రు మనకు. సో చాలా అటాచ్మెంట్ ఉంది. ఎలా ఉంది ఈ మనసుకి ఈ దేహానికి ఉంది అంటే, ఈ మనస్సు దేహంతో ఈ దేహంలో నేనున్నాను, నేను ఆత్ముడున్నాను. సో నేను ఉండే కారణం ఈ దేహం నాకు చాలా చాలా నాకు ఆత్మీయం. ఇది మనస్సు కూడా చాలా ఆత్మీయం. కొంత కూడా నేను దానికి డిజానర్, దానికి అఘోరం మనకి స్వీకరించే కాదు మాకు. సో ఇది ప్రతి ఒక్కరికి ఇది అంత ఈజీ కాదు, మాకు ప్రతి ఒక్కరికి ఉంది. నేను చెప్పొచ్చు ఇక క్లాస్ తర్వాత మీరు ఒక మాట నాకు చెప్తే నాకు సహించే కాదు. సో ఎనీవే, మనస్సు దేహము మనకు చాలా ఆత్మీయంగా ఉంది అంటే మనం ఈ దేహంలో ఉన్నాం. సో మనం ఉన్నాం దానికోసం, దానికోసం మనకి. సో ఈ ఆత్మ ఎలా మనకి చాలా ఇది ప్రేమ అంటే మన పైన. యాక్చువల్లీ శివప్రభుపాద చెప్తారు, బికాజ్ ఇట్ ఈస్ పార్ట్ ఆఫ్ పరమాత్మ. మమైవాంశ జీవలోకే జీవభూత సనాతన మనఃషష్టాని ఇంద్రియాణి ప్రకృతిస్థ. యాక్చువల్లీ ఈ ఆత్మ అనేది ఇది కృష్ణుడు అంశము. యాక్చువల్లీ మనకి మోస్ట్ లవబుల్ అంటే కృష్ణుడు సర్వ జీవుల్ని ఆకర్షించే వ్యక్తి. సో మనకి కృష్ణ అంటే అంత క్లోజ్, మనకి చాలా ఆత్మీయం. సో ఈ ఆత్మ కృష్ణుడు అంశమైన కారణం మనం పైన మనకి నేను నాది అనేది చాలా మనకి ఒక ఇది వస్తుంది, మనకి ఫీలింగ్ వస్తుంది. ఫీలింగ్ అంటే కృష్ణుడి పైన ఒరిజినల్లీ మనకు ఉండేది ఆ ఫీలింగ్, భావనం కృష్ణుడు. ప్రతి ఒక్క జీవుడికి ఉండేది కృష్ణుడు.
కృష్ణుడి పైన. సో శుద్ధ భక్తులు వాళ్ళు సర్వస్వము కృష్ణుడికి వాళ్ళు త్యాగం చేయడానికి రెడీ. బలి మహారాజ్ ఆత్మ నివేదనం. సో దదీచి ముని మేము భాగవతం వింటాం. ఎంతెంత భక్తులు అందరూ కూడా వాళ్ళు ఏది రిస్క్ తీసుకొని, మాధవేంద్ర పూరి ఏది వాళ్ళు భగవంతుడు శ్రీకృష్ణుడు చెప్పింది అక్కడ గోపాలుడు బృందావనంలో, నాకు చాలా ఇదైతే హీట్ అవుతా ఉంది బాడీలో, ఇంకా చల్లగా కాలే నాకు కొంత శాండ్లుడ్ తీసుకోరాను. సో వాళ్ళు లెక్కించారు వాళ్ళు, అయ్యో ఇది జగన్నాథ్పురి ఎంత దూరంగా ఉంది, అక్కడ బృందావనం నుండి ఫ్లైట్ లేవు ఏమి లే, ఆ కాలంలో నడుచుకొని వెళ్ళాలి థౌజండ్స్ ఆఫ్ కిలోమీటర్స్, అంతా అరణ్యాలు, అంత వనాల మధ్యలో అంతా ఎంతెంత దరోడకోరులు ఉన్నారు. అప్పుడంతా ఎంతెంత వింటాం హిస్టరీలో, ఇతిహాసంలో 500-600 సంవత్సరాల్లో ఎంతెంత రాజులంతా వాళ్ళంతా యాక్చువల్లీ గూండాసు ఇది అంతే వాళ్ళంతా ఏమి లెక్కించారు. ఇప్పుడు మనకి ఎవరైనా వెళ్ళండి, తాలిబాన్ ఆఫ్ఘనిస్తాన్ లో ఉంది ఒకటి చాలా ఇది పదార్థం తీసుకొని రండి అని చెప్పి తీసుకొని వెళ్ళలేకపోతుందా మనకి? తాలిబాన్ ఇంకేదో ప్రదేశం, ఇప్పుడు రష్యా యుక్రెయిన్ అక్కడ జరుగుతా, తీసుకొని రండి అక్కడ నుండి. సో ఏమీ లెక్కించలే మాధవేంద్ర. అక్కడ లేకుంటే కృష్ణుడా నువ్వు పరమ పురుషుడు, నీకేళ్ళు కావాలి, నీకు ఇదంతా అవసరం లేదు, అది కూడా వాళ్ళు చెప్పలేవు. కృష్ణుడు చెప్పారు, ఆదేశం త్వరనే రెడీ. సో భగవంతుడు నాకు ఒక సేవ ఇచ్చాడు, జస్ట్ అన్ ఆపర్చునిటీ, ఒక సేవ. భగవంతుడికి ఎంతో లక్ష్మీ సహస్ర సంభ్రమ సేవేమానం. శ్రీకృష్ణుడికి వైకుంఠ లోకంలో వెయిట్ చేస్తున్నారు అక్కడ అంతా లక్ష్మీలు, లక్ష గోపీలు, లక్ష్మీలు కృష్ణుడి సేవ చేసేదానికి. గోలోకంలో ఆ లక్ష్మీల గోపీలు, నారాయణ వైకుంఠ లోకంలో వాళ్ళు లక్ష్మీలు అవుతారు అంతే, వాళ్ళు విస్తరణ. సో వాళ్ళంతా వెయిట్ చేస్తున్నారంట వాళ్ళు కృష్ణుడి సేవ చేసేదానికి. సో ఇది మాధవేంద్ర పురి ఆదేశం దొరికిందే గోపాల నుండి త్వరనే. ఇది ఎలా అంటే కృష్ణుడు యాక్చువల్ గా భగవంతుడు అంత మన సర్వస్వం ప్రతి ఒక్క. ఎస్, హరే కృష్ణ అందరు భక్తులకు. సో ఈ రోజు నేను క్లాస్ ఎండ్ చేస్తాను, స్టాప్ చేయాలి.